నమస్తే అండి, వెల్కమ్ టు మై ఛానల్ ఈజీ కుకింగ్. ఈరోజు రాగి సంగటి చికెన్ పులుసు ఎలా తయారు చేయాలో చూపిస్తాను. ముందుగా 2 గ్లాసుల బియ్యాన్ని 1 గంట సేపు నానబెట్టి తీసుకోవాలి. దానిలో 6 గ్లాసులు నీళ్లు పోసుకొని మీడియం ఫ్లేమ్ మీద అన్నం మెత్తబడేంత వరకు ఉడికించుకోవాలి. ఇప్పుడు 1/2 కేజీ చికెన్ తీసుకొని ఉప్పు, పసుపు, కారం వేసి ఒక 10 నిమిషాలు ఉడికించి పక్కన పెట్టుకోవాలి. ఇప్పుడు మిక్సీ జార్లో 2 టేబుల్ స్పూన్ల ఎండు కొబ్బరి, ఒక యాలక, ఒక 5-6 జీడిపప్పు పలుకులు, 2 టేబుల్ స్పూన్ల గసగసాలు వేసుకొని మెత్తగా పేస్ట్ చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు అన్నం ఉడికిందో లేదో చూసుకొని అన్నం మెత్తగా ఉడికిపోయిన తర్వాత 2 గ్లాసుల బియ్యానికి 1/4 గ్లాసు రాగి పిండి వేసుకొని కలపకుండా మూత పెట్టి ఒక 5 నిమిషాలు ఉడికించుకోవాలి మీడియం ఫ్లేమ్ మీద. కొంచెం వాటర్ ఉండగానే రాగి పిండి వేసుకోవాలి. ఇప్పుడు 1 టీ స్పూన్ ఉప్పు వేసుకొని బాగా కలుపుకొని గరిటెతో అంచులకు అనుకుంటూ మెత్తగా చిదుముకోవాలి. అంతా బాగా కలిసిపోయి మెత్తగా వచ్చేంత వరకు అనుకొని తర్వాత మూత పెట్టి ఒక 2 నిమిషాలు ఉడికించుకోవాలి లో ఫ్లేమ్లో. ఇప్పుడు రాగి సంగటి రెడీ అయిపోయింది. స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని ఒక 2-3 టేబుల్ స్పూన్ల ఆయిల్ వేసుకొని 1 టీ స్పూన్ జీలకర్ర, 2 దాల్చిన చెక్క, 2-3 లవంగాలు వేసుకొని ఫ్రై చేసుకోవాలి. అవి ఫ్రై అయిన తర్వాత ఒక పెద్ద ఉల్లిపాయ సన్నగా కట్ చేసి వేసుకోవాలి. ఒక 2 కరివేపాకు రెమ్మలు కూడా వేసుకొని ఉల్లిపాయ ముక్కలు దోరగా వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు 1.5 టేబుల్ స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. రెండు పచ్చిమిర్చి సన్నగా చీలికలు చేసుకొని వేసుకోవాలి. ఒక పెద్ద టమాటా సన్నగా కట్ చేసి వేసుకొని మెత్తబడేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు రుచికి సరిపడినంత ఉప్పు, 1 టీ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ కారం వేసుకొని ఫ్రై చేసుకోవాలి. మనం చికెన్ ముక్కల్లో వేసి ఉడికించుకున్నాం కాబట్టి చూసి వేసుకోవాలి. ఇప్పుడు ఒక 2 టేబుల్ స్పూన్ల పెరుగు వేసుకొని కలుపుకుంటూ ఫ్రై చేసుకోవాలి. ఇప్పుడు 1 టేబుల్ స్పూన్ ధనియాల పొడి వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు మనం ముందుగా రెడీ చేసి పెట్టుకున్న పేస్ట్ వేసి పచ్చివాసన పోయేంత వరకు, నూనె పైకి తేలేంత వరకు ఫ్రై చేసుకోవాలి. తయారైపోయింది. మీరు ట్రై చేయండి. మా ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.